밴드 안에 들어가 있는 그 다른 농가 잘 만들어 놓은 농가 사진 영상하고 같이 겹치기로 보이면 더 좋겠네요. 아, 밴드도 지금 있는 거죠? 네, 밴드에 어제 다른 농장 가가지고 영상 찍어가지고 올려놨거든요. 밴드는 이름은 자연이팜. 네, 자연팜. 음, 요즘에 회원 농가들이 좀 늘어나가지고 좀 바쁘게 지내고 있는데 뭐 나쁘진 않은 것 같습니다. 그 자연이팜이 또 그 밴드에서 딸기 농가들이 이렇게 서로 공유를 많이 하신다고 하니까 그 밴드에 자연이팜 가입을 하셔가지고 한번 같이 딸기 이야기를 하시면 좋을 것 같습니다.